ฟังให้เข้าใจ จิตมันเข้าใจ มันเข้าใจความรู้เนี่ย ความรู้นี่มันฝังลงไปถึงใจอะ เข้าใจ เข้าใจ เข้าใจไป เดี๋ยวมันจะเบาโล่ง โล่ง โล่ง เอ้า เฮ้ย ร่างกายนี่บ่แม่นเฮา เฮ้ย เสียงที่เว้านี่บ่แม่นเฮา มโนภาพ อารมณ์ อาการรู้นี่ มันบ่แม่นเฮานี่ มันจะเบา มันจะโล่ง มันจะใช้ชีวิตอยู่ในโลกใบนี้แบบเบา แบบสบาย เฮ็ดจั่งใดก็บ่ทุกข์ บอกให้ มันใช้ชีวิตคือจั่งคนธรรมดาทั่วไปนี่ล่ะ แต่ว่ามันบ่ยึดแล้วอะ มันมีความคิดคือกับว่ามี มันมีความคิดคือเก่ามันนั่นล่ะ ร่างกายก็แก่ก็เจ็บก็เป็นนั่นเป็นนี่คือเก่ามันนั่นแหละ มโนภาพมันก็นึกคือเก่า อารมณ์ก็มีคือเก่า อาการรับรู้ก็มีคือเก่า แต่ว่ามันบ่มีผู้ใดเป็นเจ้าของอะ จิตมันแยกออกจากขันธ์ห้าแล้ว จิตมันบ่เกาะบ่ยึดไอ้ขันธ์ห้าแล้ว ขันธ์ห้าทำงานคือเก่านะ มันยังมีความคิดนึกอารมณ์ทุกอย่างคือเก่าหมด แต่จิตมันมีปัญญาแล้ว มันฮู้แล้วว่ามันเป็นธาตุใส มันบ่โง่ยึดเครื่องมือแล้ว นี่แหละการบรรลุธรรม การบรรลุธรรมนี่มันเป็นเรื่องแค่เฮาเข้าใจว่าจิตมันเกิดย้อนอวิชชาแค่นั้น เว้าอีกมุมหนึ่ง จิตของพวกเฮาเนี่ยมันเป็นธรรมชาติที่บริสุทธิ์มากๆ มันต้องการฮู้ว่ามันเป็นอิหยังกันแน่ โตมันเองเป็นอิหยัง มันจะบ่สามารถฮู้จักตัวเองได้ มันจึงได้สร้างไอ้นามธาตุขึ้นมา สร้างจิตตสังขาร ความคิดนึกอารมณ์อาการรู้ขึ้นมา